హరే కృష్ణ. శ్రీ కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ హరే కృష్ణ ప్రభు. గిరివరదారి. హరే కృష్ణ. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరా వనచారి. జయ రాధా మాధవ కుంజ విహారీ. నారాయణం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో అందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతము కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుకి ధన్యవాద ప్రణామం. సో హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఈ భాగవత కార్యక్రమంలో మనము 3వ స్కందము 15వ అధ్యాయమైనటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశంలో ఉన్నటువంటిది. సో ఈ క్రమంలో మనము బ్రహ్మ అఘోలోక బృందావనానికి సంబంధించినటువంటి వర్ణనను తెలియచేస్తూ, అంటే ముఖ్యంగా వైకుంఠ ధామం భగవద్ధామం యొక్క వర్ణాన్ని తెలియచేస్తూ అక్కడ ఆ సనకాది మునులు ఆ భగవంతుని దర్శనార్థమై వైకుంఠ లోకానికి వెళ్ళడము, అక్కడ ఉన్నటువంటి పరిస్థితులు, వారు ఆ విధంగా వెళ్ళిన తర్వాత 7వ ద్వారం దగ్గర జయ విజయులు వారిని అడ్డగించడము. సో దానికి కోపగించినటువంటి ఆ మునులు ఆ జయ విజయులను శపించడము. సో ఇదంతా గమనించినటువంటి ఆ నారాయణుడు తన పరివారంతో అక్కడికి, అంటే లక్ష్మీమాతతో సహా అక్కడికి రావడము, తన పార్శ్వాదుల సేవకులందరితో కలిసి అక్కడికి రావడము. ఆ వస్తున్నటువంటి ఆ క్రమంలో భగవంతుని యొక్క వర్ణనను ఆ బ్రహ్మ దేవతలకు తెలియచేస్తూ ఉన్నటువంటి అంశాలన్నింటినీ కూడా మనము చూస్తూ వచ్చాము. సో ఈ క్రమంలో ఇక ఆ వైకుంఠ ధామంలో ఆ నారాయణ్ణి దర్శించుకున్నటువంటి ఆ సనకాది మునుల యొక్క పరిస్థితులను వర్ణిస్తూ బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశాల్లో వారు, అంటే ఆ నారాయణుడు ఆ జయ విజయులు అడ్డగించినటువంటి పరిస్థితులలో మునులు వారిని శపించడము, మళ్ళీ తర్వాత వారు
ఆ మునులని వేడుకుంటూ ఉన్నటువంటి పరిస్థితులలో అక్కడికి నారాయణ అంటే ఆపదలలో ఉన్నప్పుడు ఇక్కడ చూడాల్సినటువంటి ముఖ్యమైనటువంటి అంశము. సో, ఆ నారాయణుడు అక్కడే ఉండి తన యొక్క సింహాసనం దగ్గరే ఉండి వారిని అక్కడికి పిలిపించుకోవచ్చు. కానీ ఆయనే తన భక్తుల కోసం అక్కడ జరుగుతూ ఉన్నటువంటి తన భక్తుల ఎడ జరిగినటువంటి అపరాధాన్ని దాన్ని పరిష్కరించడానికి భగవంతుడే అక్కడికి వచ్చినటువంటి సందర్భము. ఆ వస్తూ ఉన్నటువంటి సందర్భంలో నారాయణుడు ఎంత శోభాయమానంగా ఉన్నాడో ఆ అంశాలనన్నీ కూడా బ్రహ్మ వర్ణించినటువంటి అంశము. సో, చివరగా ఇక ఆ మునులు ఆ దేవదేవుని పద్మముల బొటన వేళ్లపై ఉన్నటువంటి తులసీ దళాల యొక్క సుగంధము మోసెడి ఆ పవనము అంటే గాలి అంటే భగవంతుని యొక్క సుగంధ భరితమైనటువంటి ఆయన యొక్క సుగంధము, ఆ తర్వాత ఆయన యొక్క కాలి బొటన వేలుపై ఉన్నటువంటి ఆ తులసీ దళాల యొక్క సుగంధము మిశ్రితమైనటువంటి ఆ సుగంధ భరితమైనటువంటి వాయువు ఎప్పుడైతే వారి యొక్క నాసికాపుటలలోకి చేరిందో అప్పుడు ఆ మునులు అంతకుముందు వారు ఆ నిరాకార బ్రహ్మ అనుభూతి నందు ఆసక్తులై ఉన్నటువంటి వారు వారి యొక్క మనసు దేహము రెండు కూడా ఆ భగవంతుని దర్శనము, భగవంతుని నుండి వచ్చినటువంటి ఆ గాలి ఏదైతే ఉందో ఆ తులసి మాత ఆయన భక్తురాలైనటువంటి తులసి సుగంధం మిళితమై వచ్చినటువంటి ఆ ఉన్నటువంటి దాంట్లో ఆ భగవంతుని యొక్క వారు ఇక దాంతో ఆ దివ్యానందాన్ని అనుభవిస్తూ ఆ తులసీ దళాల సుగంధంతో దేవదేవుని పాదపద్మాల యొక్క మకరందము వారి యొక్క మనస్సుని మరియు దేహాన్ని మొత్తాన్ని కూడా మార్చివేసినటువంటి అంశాన్ని తెలిపారు బ్రహ్మ. అలాగే ఇంకా ఆ విధంగా ఎప్పుడైతే వారి యొక్క దేహము మనసు మారిందో అంటే నిరాకార తత్వము నుండి భగవంతుని వైపుకు వారి యొక్క మనసు మారిందో అప్పుడు ఆ భగవంతుని యొక్క మోము వారికి నీలపద్మ కోశం వలె కనిపించెను అని, ఆ దేవదేవుని యొక్క దరహాసము విరసిల్లినటువంటి మల్లె పువ్వుల వలె గోచరించింది అని, ఆ భగవాన్ యొక్క ముఖార విందము గాంచినటువంటి ఆ మునులు ఎంతో సంతృప్తులయ్యి ఇంకా భగవంతుణ్ణి చూడాలి, ఆ భగవంతుని యొక్క పాదపద్మ నఖములు మనులలాగా ఉన్నటువంటి వాటిని ఇంకా ఇంకా దర్శించుకోవాలి అనేటువంటి భావనతో ఆ నారాయణ యొక్క దివ్య దేహమును మరలా గాంచుచు వారు చివరికి ఆ ఆ భగవంతుని యొక్క చతుర్భుజ నారాయణుని ధ్యానించడానికి వారు ప్రారంభించారట, ధ్యానించగలుగుతూ ఉన్నారు అనేటువంటి అంశాన్ని చెప్పాం. ఆ తర్వాత ఇక ఆ విధంగా ధ్యానంలో ఉన్నటువంటి అంశాన్ని బ్రహ్మ ఇక్కడ తెలియచేస్తున్నటువంటి సో యోగ మార్గము అనుసరించేటువంటి వారందరూ కూడా అంటే ధ్యానంలో నిమగ్నమై ఉండేటువంటి వారందరిచే కూడా ధ్యానింపబడేటువంటి ఆ భగవంతుని రూపమే ఇప్పుడు ఆ సనకాది మునులు చూస్తూ ఉన్నటువంటి రూపము అనేటువంటి విషయాన్ని బ్రహ్మ తెలియచేస్తూ ఉన్నటువంటి. అలాగే ధ్యానం నందు ఉన్నటువంటి యోగులకు పరమ ఆనందదాయకంగా ఉండేటువంటి ఆ రూపము వారు ఆ మునులు దర్శిస్తూ ఉన్నటువంటి అనేటువంటిది. అలాగే ఇప్పుడు ఏదైతే సనకాది మునులు దర్శిస్తూ ఉన్నటువంటి ఆ రూపము ఏదైతే ఉందో అది మహాయోగుల చేత కూడా నిరూపితమైనట్లుగా అది సత్యమే, వాస్తవమే అనేటువంటి అంటే అంతకుముందు అనుభూతిని పొందినటువంటి యోగ అనుభూతులలో ఆ పరమాత్ముని దర్శించుకోగలిగినటువంటి సమాధి స్థితిలో అంటే నిత్యము ఆ స్థితిలో ఉండేటువంటి అది ఆ విధమైనటువంటిది అది నిజమే కానీ ఊహాత్మకము కాదు అనేటువంటి అంశం. ఎందుకంటే ఏదైతే వారు విన్నారో, ఏదైతే వారు అంత ముందు ధ్యానించారో అది యథార్థంగా ఎదుటైనది కనుక అది సత్యమే కానీ ఊహాత్మకం కాదు అని చెప్తూ ఉన్నారు. ఇంకా భగవానుడు గురించి చెప్తూ ఆయన అష్టసిద్ధి పూర్ణుడు ఆ భగవానుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి బ్రహ్మ తెలియచేస్తూ ఉన్నటువంటి అంశము. ఆ సిద్ధులను పూర్ణంగా సాధించుట అనేటువంటిది ఇతరులకు సాధ్యం కాదు. అంటే అక్కడ ఉన్నటువంటి ఆ భగవానుడికి మాత్రమే సాధ్యమయ్యేటువంటి అంశాలను దానికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రాముఖ్యమైనటువంటి భాష్యము మనము చూసినటువంటిది నిన్నటి క్లాసులో. సో ఇక్కడ ఆయన శ్రీల ప్రభుపాదుల వారు చెప్పారు ఆ యోగ విధానం యొక్క విజయము ఏదైతే ఉందో అది
ఇక్కడ చాలా చక్కగా మనకి తెలియచేయబడింది ఈ శ్లోకంలో అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశము. సో ఆయన అంటే వాస్తవమైనటువంటి ఆ యోగ విధానము అనేటువంటిది ఆ చతుర్భుజ నారాయణ రూపం పైన ధ్యానము చేయడం మాత్రమే కానీ ఇతరు అన్యము ఏది కాదు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఇక ఆ భగవంతుడు చెప్పిన అంటే ఇక్కడ బ్రహ్మ చెప్పినటువంటి విషయాలకు శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ ఉన్నటువంటి విధానాల్లో వివిధ రకాలైనటువంటి యోగ విధానాలను ఆయన చెప్పి ఆ ఆ యోగ విధానంలో ముఖ్యంగా అష్టాంగ యోగ విధానంలో చివరికి ధ్యానం ఆ చతుర్భుజం లందు అంటే శంఖము, చక్రము, గద, పద్మాలను దాల్చినటువంటి ఆ విష్ణు రూపము ప్రధానమైనటువంటి అంటే రూపాన్ని ధ్యానం చేయాలని, ఆ విధంగా స్థిరంగా ఆ విష్ణు రూపం పైన ధ్యానాన్ని కలిగి ఉండడమే సమాధి స్థితి అని. సో అయితే మరి ఈ విధంగా ఉండేటువంటి వివిధ రకాలైనటువంటి యోగ మార్గాలలో అనుసరించడము అనేటువంటిది కష్టతరము అనేటువంటి అంశాన్ని 5,000 సంవత్సరాల క్రితమే శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు ఆ ధ్యాన విధానాలను తెలియచేసినప్పుడు అర్జునుడు ఇది సాధ్యం కాదు కదా, అంటే ఆచరణ సాధ్యం కాని విధంగా ఉంది నీవు చెప్పినటువంటి ఈ విధానము అని అంటే, అప్పటికి కూడా భగవంతుడు చెప్పినటువంటి సమాధానము అభ్యాసము ద్వారా దాన్ని సాధించవచ్చు అనేటువంటి అంశాన్ని. సో ఆ విధంగా ఆ హృదయ నందు అంటే ఒక మానవులే కాదు అన్ని రకాలైనటువంటి జీవుల యందు హృదయంలో ఆ పరమాత్ముడు ఉంటాడు. ఆ ఆ దర్శనం అది అందరికీ కూడా యోగ విధానం యొక్క అంతిమ ఫలము అదే అనేటువంటిది అంశాన్ని చెప్తారు. అయితే వివిధ రకాలైనటువంటి పద్ధతుల్లో అంటే ఆ పతంజలి యోగ గాని, హఠ యోగ విధానము, అష్టాంగ యోగ విధానం అన్ని యోగ విధానాలు కూడా కష్టతరంతో కూడినటువంటివి. సో కాబట్టి ఆ భగవంతుని దర్శనార్థం, ఆ భగవంతుణ్ణి చేరుకోగలిగేటువంటి ఏకైక మార్గము ఆ భక్తి యోగము అనేటువంటిది తెలియచేసినటువంటి విధానం. ఎందుకంటే వివిధ రకాలైనటువంటి యోగ విధానాలలో జరిగేటువంటి అంశం ఏంటంటే ఇంద్రియ నిగ్రహము చాలా అవసరం ఉంటుంది. అష్టాంగ యోగ విధానానికి వివిధ రకాలైనటువంటి పద్ధతులను తెలియచేసిన తర్వాత విష్ణువుపై ధ్యానం చేయాలి అని చెప్తారు. సో దానికి ఒక ప్రదేశాన్ని ఏర్పాటు చేసుకోవడము, అంటే ఇక్కడ ప్రాణాయామాన్ని సక్రమంగా చేయడము, తర్వాత మనసును నిగ్రహించుకోవడం, ఇంద్రియాలను అదుపులో చేసుకోవడము, ఆ తర్వాత ధ్యానం చేయాలి. సో కాబట్టి ఈ యోగ విధానాల యొక్క విధానంలో అన్నింటిలో కూడా ఇంద్రియ నిగ్రహము, మనస్సును స్థిరపరచుకొని ఆ ఇంద్రియాలను నిగ్రహించుకోవడం అనేటువంటిది పరమ ఆవశ్యకము అని చెప్తున్నారు. ఇక భక్తి యోగము అనేటువంటిది చాలా సరళమైనటువంటిది. అక్కడ కూడా చెప్తారు, భగవద్గీతలో కూడా 6వ అధ్యాయంలో భగవంతుడు చెప్తారు. సో వీటన్నిటి యొక్క అంతిమ గమ్యము భక్తి. సో ఆ భక్తి సరళమైనటువంటి ఆ భక్తి యోగము ద్వారా ఆ భగవంతుని అనుభూతి పొందవచ్చు అని చెప్తారు. అయితే భక్తి యోగ విధానంలో ఇక్కడ ముఖ్యంగా ఇంద్రియాల నిగ్రహణం కాదు, ఇంద్రియాల పవిత్రీకరణము జరుగుతుంది అని చెప్తున్నారు. ఆ కృష్ణ భక్తి భావన యందు ఇంద్రియాల పవిత్రీకరణ. సో ఆ భగవంతుని యొక్క నామ జపం చేసామనుకోండి, సో ఎన్నెన్నో జన్మల్లో అంటే మనం పోగు చేసుకున్నటువంటి హృదయ మాలిన్యం అంతా కూడా ఒక శుభ్రమైనటువంటి వస్త్రంతో తుడిచివేసినట్లుగా క్రమంగా అది తొలగించబడుతూ ఉంటుంది. అంటే ఏంటి ఇక్కడ అంటే ఆ ఇంద్రియాల పవిత్రీకరణం జరుగుతుంది. ఒకసారి ఇంద్రియాలు పవిత్రీకరణమైనప్పుడు అవి అప్రయత్నంగానే నియంత్రించబడతాయి. కాబట్టి ఆ నియంత్రణ కోసం వాటిని ఇబ్బందులు పెట్టే బదులుగా పవిత్రీకరణము అనేటువంటిది సరళమైనటువంటి మార్గము. అంటే భక్తి విధానము ద్వారానే ఆ భగవంతుని దర్శనము, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఉండేటువంటి విషయాన్ని తెలియజేస్తూ ఉన్నటువంటి. సో కాబట్టి ఇంద్రియాలు పవిత్రమైనప్పుడు అప్రయత్నంగానే అవన్నీ కూడా నియంత్రించబడతాయి. తద్వారా మనసు కూడా స్థిరంగా ఉంటుంది. మనసు స్థిరంగా ఉన్నప్పుడు బుద్ధి సక్రమంగా పనిచేస్తుంది. బుద్ధి ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై సో చివరికి ఆ భగవద్ధామాన్ని పొందేటువంటి అవకాశం. సో అందుకే ఇక్కడ చెప్తున్నారు, కృత్రిమ విధానముల ద్వారా ఎవరును ఇంద్రియ కలాపములను నిరోధింపజాలరు అని, కానీ
ఇంద్రియాలను భగవత్ సేవలో వినియోగించుకోవడం ద్వారా పవిత్రీకరించినచో అవి వ్యర్థ కలాపముల నుండి నిగ్రహించబడుటయే గాక భగవానుని దివ్య సేవ యందు నెలకొనగలవు అని చెప్తూ ఉన్నారు. సో ఆ ఇంద్రియాలను నిగ్రహించి వాటిని ఏదో ఇబ్బందులకు గురి చేసే బదులుగా ఆ ఇంద్రియాలను పవిత్రీకరించుకోవడం అంటే ఆ ఇంద్రియాల ద్వారా అంటే మనం అంటే నాలుక ఉంది, నాలుక ద్వారా తినాలి. ఆ తినేటువంటిది ఏది పడితే అది అనేటువంటి విషయాలు కాకుండా దాన్ని పవిత్రీకరించడం అంటే భగవంతుని యొక్క ప్రసాదం తీసుకుని మనం తయారు చేసుకున్నటువంటి పదార్థాలు భగవంతునికి సమర్పించి భగవంతుని కోసం ఇచ్చినటువంటి ఏవైనా కానివ్వండి ఎంత అవి ఆ భగవంతునికి సమర్పించి తీసుకున్నట్లయితే ఇక ఎటువంటి బంధనం కూడా ఉండదు. అవి పవిత్రీకరించబడుతుంది, నాలుక పవిత్రీకరించబడుతుంది. అలాగే చెవులు ఉన్నాయనుకోండి, ఏది పడితే అది వివిధ రకాలైనటువంటి శబ్దాలు వినే బదులుగా ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క మహిమలు, ఆ భగవంతుని యొక్క కీర్తనలు వినడం ద్వారా చెవులు పవిత్రీకరించబడతాయి. సో ఏది పడితే అది చూసేటువంటి బదులుగా భగవంతుని యొక్క శ్రీ విగ్రహం ముందు ఎదురుగా ఉండి ఆ విగ్రహాన్ని దర్శించుకుంటూ ఆయన తన్మయం పొందినట్లయితే మన కళ్ళు పవిత్రీకరించబడతాయి. చేతులతో ఏ పనులు పడతాయి చేసే భగవంతునికి సేవలు చేస్తూ సో ఆ విధంగా ఈ ఇంద్రియాలన్నింటినీ కూడా పవిత్రీకరించుకోవడం ద్వారా ఆ వ్యర్థ కలాపాల నుండి నిగ్రహించుకోవడమే కాకుండా భగవాను యొక్క దివ్య సేవకు అవి వినియోగించినట్లు అవుతూ ఉంటుంది అని చెప్తున్నారు. ఇక ఆ సనకుడు, సనాతనుడు, సనందనుడు, సనత్కుమారులు అటువంటి విషయాన్నే ఇప్పుడు వాళ్ళు వాంఛించారు అని చెప్తున్నారు. ఎందుకంటే అంతకుముందు వాళ్ళు ఆ నిరాకార బ్రహ్మతత్వంలో ఉన్నటువంటి వారు, నిరాకార బ్రహ్మతత్వం పైన అనురక్తిని పెంచుకున్నటువంటి వారు ఇప్పుడు దానిని వదిలివేసి సో ఎప్పుడైతే ఆ భగవంతుని దర్శనమైందో, భగవంతుని కళ్ళారా చూశారో, చూసి వారిలో ఆ భక్తి భావన కలిగింది అనేటువంటి విషయాన్ని చెప్తున్నారు. కనుక కృష్ణ భక్తి రస భావన అనున్నది కాల్పనిక మనసు యొక్క అక్రమ కల్పన మాత్రమే కాదు అని చెప్తున్నారు. అంటే వాస్తవికం. ఇప్పుడు ఎందుకంటే వాస్తవంగా వాళ్ళలో కలిగినటువంటి మార్పు. సో దానికి కూడా ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ తెలియచేసినటువంటి అంశము భగవద్గీతలో 9వ అధ్యాయం 34వ శ్లోకంలో ఆయన చెప్తారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు అంటూ చెప్పినటువంటి ఆ శ్లోకంలో నీ మనసును నా గురించి ఆలోచించడంలో నిమగ్నం చెయ్యి, నా భక్తుడు కమ్ము, నాకు నమస్కరించుము, నన్ను పూజించుము, పూర్తిగా నా యందు ఆ విధంగా లగ్నం కావడం చేత నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ ఆ భగవంతుడే చెప్పినటువంటి విధానం. సో అదే విధానము అనేటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ చెప్తున్నటువంటి. హరే కృష్ణ. సో ఇక ఆ విధంగా ఆ సనందనాదులు వారిలో కలిగినటువంటి మార్పు వారు పొంది ఇక బ్రహ్మ చెప్తున్నాడు ఆ కుమారులు ఈ విధంగా చెప్తూ ఉన్నారు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము మనకి. అంటే సనత్ కుమారులు ఆ విధంగా దర్శించుకున్నటువంటి వాళ్ళలో మార్పు కలిగిన తర్వాత వాళ్ళు ఏ విధంగా మాట్లాడుతున్నారో అనేటువంటి అంశము మనం ఈ శ్లోకంలో చూసేటువంటిది. కుమారా ఊచుహు యోంతరిహితో హృది గతోపి దురాత్మనాం త్వం సోధ్యైవ నో నయనమూలమనంతరాద్దః యర్హేవ కర్ణ వివరైణ గుహాంఘతో నః పిత్రానువర్ణితరః భవదుద్భవేన. సో ఆ కుమారాదులు ఈ విధంగా అంటూ ఉన్నారు. యోంతర్హితో హృది గతోపి దురాత్మనాం త్వం. సో హృది అంటే హృదయమున, గత అంటే ఆసీనుడు, అపి అయి ఉన్నప్పటికీ, దురాత్మానాం దురాత్ములకు, త్వం అంటే నీవు అంటే అలాగే ఇంకా చెప్తున్నారు. సో అద్వైవ నో నయన మూలమనంతరాద్దః. సో ఇంకా ఆయన చెప్తున్నారు. సహా అంటే అతడు, ఎవరు? ఆ దేవాది దేవుడు. అద్య నేడు,
ఏవా అంటే నిక్కముగా, నహ అంటే మాకు, నయనమూలం అంటే ముఖాముఖి, ఎదురుగా ఆ కండ్ల ఎదురుగానే కనిపిస్తూ, ముఖాముఖిగా అంటాం కదా, ఎదురెదురుగా ఉండి మాట్లాడుకునేటువంటి విధానం. సో ఇప్పుడు ఆ భగవంతుడు ఎదురుగానే ఉన్నాడు, ముఖాముఖి ఎదురుగా, వారి యొక్క కళ్ళకు ఎదురుగానే కనిపిస్తూ ఉన్నటువంటి. సో అనంత, ఓ అనంతుడా, రాద్దహ అంటే పొందితిమి, ఎదురుగానే ఆయన్ని పొందిరి. సో ఇంకా చెప్తున్నారు, యరిహేవ కర్ణ వివరేణ గుహాంగతో నః పిత్రానువర్ణిత రహ భవద్భవేన. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఆ యరిహి అంటే ఎప్పుడైతే, ఏవా నిక్కముగా, కర్ణ వివరేణ కర్ణముల ద్వారా అంటే వారు విన్నటువంటి, ఆ చెవుల ద్వారా విన్నటువంటి, గుహం బుద్ధి, గతహ అంటే పొంది, నహ అంటే మా యొక్క, మళ్ళీ పిత్ర అంటే తండ్రి ద్వారా, వారి యొక్క తండ్రి అయినటువంటి బ్రహ్మ ద్వారా విన్నటువంటి, అనువర్ణిత అంటే వర్ణితమైన, రహస్యములు, భవత్ ఉద్భవేన నీ దర్శనముచే అంటే ఇక్కడ ఆ సనకాది మునులు ఆ అక్కడ ఎదురుగా ఉన్నటువంటి, ఆ ముఖాముఖి ఎదురుగా వారి యొక్క కళ్ళ ఎదురుగా ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శించుకొని ఈ విధంగా మాట్లాడుతూ ఉన్నారట. సనకాదు మునులు ఈ విధంగా పలికిరి అని చెప్తున్నారు ఈ శ్లోకంలో. హే ప్రభు, ఎల్లరి హృదయములందు ఆసీనుడవై ఉన్నప్పటికిని దురాత్మలకు ఏ మాత్రము నీవు ప్రకటము కాబోవు. అంటే ఆ భగవంతుడు సర్వజీవుల యొక్క హృదయంలో ఆసీనుడై ఉన్నటువంటి వాడు. మరి అటువంటి అందరి హృదయాలలో ఆసీనుడై ఉన్నప్పటికీ కూడా, పక్కనే ఉన్నా కూడా మనం ఆయన్ని దర్శించుకోలేకపోతూ ఉన్నాం. సో ఎందుకు అంటే అది దురాత్ములకు మాత్రము నీవు ప్రకటము కాబోవు అంటూ ఉన్నారు ఆ సనకాది మునులు. కానీ మా విషయమున మాత్రము నీవు అనంతుడవైనప్పటికీ నిన్ను మేము ముఖాముఖి చూడగలిగితిమి. మా తండ్రియగు బ్రహ్మదేవుడు ద్వారా నిన్ను గూర్చి వినిన విషయములు నీ దర్శనము చే వాస్తవముగా ఇప్పుడు అనుభూతమైనవి. సో ఇక్కడ ముఖ్యంగా సనకాది మునులు చెప్తూ ఉన్నటువంటి అంశం ఏంటి అంటే, ఇక్కడ ముఖ్యంగా వారు ఆ ఎదురుగా దర్శించుకున్నటువంటి ఆ చతుర్భుజ నారాయణుడితో అంటున్నారు, ఓ ప్రభు, మీరు ఎల్లరి హృదయాలలోనూ ఆసీనులై ఉంటారు, కానీ మీరు దురాత్ములకు, అంటే ఇక్కడ దురాత్మ అంటే మహాత్ములకు భిన్నమైనటువంటి అంశం, అంటే పదం ఇక్కడ వాడబడినటువంటి. అంటే మహాత్ములు అనేటువంటి వాళ్ళు ఎవరు? మోహితులు కానటువంటి వారు, దైవీ ప్రకృతి యొక్క రక్షణలో ఉన్నటువంటి వారు, ఆ భగవంతుడే ఆది అయినటువంటి వాడు, అవ్యయమైనటువంటి వాడుగా ఎరిగినటువంటి కారణంగా భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వాళ్ళు మహాత్ములు. మరి దానికి భిన్నంగా ఉండేటువంటి వారు దురాత్మలు, అంటే ఆ భగవంతుణ్ణి అర్థం చేసుకోలేనటువంటి వారు. సో అందుకే మనకి భగవద్గీతలు 9వ అధ్యాయంలో చెప్తారు. ఎందుకంటే ఆయన చెప్తారు, అవజానంతి మామ్మూఢ అంటూ చెప్తారు. నేను మానవ రూపంలో అవతరించినప్పుడు మూర్ఖులు నన్ను పరిహాసం చేస్తారు. సమస్తానికి పరమ ప్రభువునైన నా దివ్య స్వభావమును వారు ఎరుగలేరు. అంటే ఆ దురాత్ములు ఆ భగవంతుణ్ణి దర్శనం చేసుకోలేరు, ఆ భగవంతుణ్ణి తెలుసుకోలేరు అనేటువంటి విషయాన్ని తెలియజేస్తున్నటువంటిది కదా. కానీ మా విషయమున మాత్రము, సనకాది మునులు అంటూ ఉన్నారు, ఓ ప్రభు, కానీ మా విషయమున నీవు అనంతుడవైనప్పటికీ, అనంతంగా ఉండేటువంటి వాడు. వాస్తవానికి విశ్వరూప దర్శనంలో అర్జునుడు అంటాడు, ఎక్కడ ప్రారంభమయ్యావో, ఎక్కడ మధ్య ఉన్నదో, ఎక్కడ అంతముందో మేము చూడలేకుండా ఉంటాం. మరి అట్లా అనంతుడైనటువంటి ఆ భగవంతుడు ఆ భక్తుల పైన మమకారంతో, భక్తులపై ఉన్నటువంటి మెర్సీతో ఆయన చూడగలుగుతున్నారు అని చెప్తున్నారు ఇక్కడ వాళ్ళు, సనకాది మునులు. సో మేము నిన్ను ముఖాముఖి చూడగలిగితిమి,
ఎటువంటి మిమ్మల్ని మేము చూస్తున్నాము అంటే, మా తండ్రి గారైనటువంటి బ్రహ్మగారు నీ గురించి ఏ విధమైనటువంటి వర్ణనలు చేశారో, ఏ విధంగా అయితే బ్రహ్మ ఆ దేవాది దేవుణ్ణి వర్ణించాడో, మరి అటువంటి నిన్ను మేము దర్శనం చేసుకుంటున్నామయ్యా. సో అటువంటి విన్నటువంటి శ్రవణం చేసినటువంటి విషయాలు ఇప్పుడు మా ఎదుటగా వాస్తవమై అనుభూతి పొందుతూ ఉన్నాము మేము అంటూ ఆ సనకాది మునులు ఆ భగవంతుని గురించి వర్ణిస్తూ ఉన్నటువంటి అంశం. సో వారిలో పొందినటువంటి ఆ అనుభూతిని ధ్యానం చేయడం ద్వారా ఆ భగవంతుణ్ణి దర్శించుకొని, ఆ దర్శనంలో ఎదురుగా ఉన్నటువంటి ముఖాముఖి ఎదురుగా వారికి దర్శనమైనటువంటి ఆ చతుర్ముఖం చతుర్భుజమైనటువంటి ఆ భగవంతుణ్ణి గురించి వారు ఏదైతే చతుర్ముఖ బ్రహ్మ నుంచి విన్నారో ఆ అంశాలు, వారి తండ్రి అయినటువంటి ఆ సనకాది మునుల తండ్రి అయినటువంటి బ్రహ్మ నుండి ఏదైతే విన్నారో ఆ విషయాలన్నీ కూడా యథార్థంగా ఇక్కడ దర్శనము అనుభూతమైనవయ్యా అంటూ వారు వేడుకుంటూ ఉన్నటువంటి అంశాన్ని ఈ శ్లోకంలో మనము చూస్తూ ఉన్నటువంటిది. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ ఇక శ్రీల ప్రభుపాద్ కి జై. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చూసినట్లయితే ఆయన ఈ విధంగా మనకి తెలియచేస్తూ ఉన్నారు. నిరాకారమునందో లేదా శూన్యమునందో ధ్యానమును కావించు నామమాత్ర యోగులు ఇచ్చట వర్ణించబడిరి. అంటే ఇక్కడ ఏంటి మరి ఆయన చెప్పినటువంటిది? నామమాత్ర యోగులు అనేటువంటి వారు ఎవరు అంటే దురాత్మానాం త్వాం అంటూ చెప్పారు ఇక్కడ. సో ఎవరు అంటే ఆ దురాత్మానం, ఆ నామమాత్ర యోగులుగా చెప్పబడినటువంటి వాళ్ళు ఈ దురాత్ములు, అంటే మహాత్ములకు వ్యతిరేకంగా ఉండేటువంటి వాడు. అంటే ఆ పరమ కపటులు లేదా మందబుద్ధి కలిగినటువంటి వారిని ఇక్కడ దురాత్మలు అనేటువంటి విషయాన్ని చెప్తున్నారు. శ్రీల ప్రభుపాదుల వారు అంటున్నారు ఇక్కడ, నిరాకారం నందునో లేదా శూన్యమునందో ధ్యానం కావించేటువంటి ఆ నామమాత్ర యోగులు సో గురించి ఇక్కడ చెప్తూ ఉన్నారు అని చెప్తున్నారు. అంటే దురాత్మలు అనేటువంటి పరమ నిష్ఠాతులైన యోగులని చలామణి అయినను, మేమెంతో గొప్పవాళ్ళం, పరమ నిష్ఠాతులము అని చెప్పుకునేటువంటి చలామణి అయ్యేటువంటి ఆ యోగులుగా చలామణి అవుతూ ఉండేటువంటి వారు ఈ లోకంలో అనేకులు ఉన్నారు అని, నామమాత్ర యోగులు. మరి అటువంటి వాళ్ళు హృదయస్థుడై ఉన్నటువంటి పరమాత్మను కనుగొనజాలని ఆ మానవుల చేత శ్రీమద్ భాగవతము వర్ణించుచున్నది అని చెప్తున్నారు. అంటే ఇక్కడ అటువంటి అంటే తన హృదయంలోనే ఉన్నటువంటి ఆ పరమాత్మను వదిలేసి సో నిరాకారంతో లేదా శూన్యం పైన ధ్యానించేటువంటి వాళ్ళు ఆ శ్రీమద్ భాగవతాన్ని వర్ణించుచున్నారు. అంటే ఆ కపట యోగులు అన్నట్టు. సో ఇక్కడ అట్టివారు ఇక్కడ దురాత్మలు, అంటే వారు మహాత్ములకు వ్యతిరేకంగా ఉండేటువంటి వారు అని చెప్తున్నారు. దురాత్మలు అనంటే మహాత్ములు ఏం చేస్తారు? ఇంతకుముందు చెప్పినట్లుగా భగవంతుని యొక్క అనుభూతిని పొందినటువంటి వాళ్ళు, మోహితులు కాకుండా ఉండేటువంటి వారు, దైవీ ప్రకృతి యొక్క రక్షణలో ఉండేటువంటి వారు, మాయ నుండి విడివడినటువంటి వారు మహాత్ములు. సో కనుక అటువంటి వారు ఇక్కడ పరమ కపటులు లేదా మందబుద్ధి కలవారు లేదా దురాత్మలు అని పిలువబడతారు అని చెప్తున్నారు. వారు మహాత్ములకు
మహాత్ములు అంటే ఏంది? విశాల హృదయులు అని చెప్తాం. మరి అటువంటి వారికి వ్యతిరేకులుగా నుందురు అని, ఆ విశాల హృదయులు కానట్టి నామమాత్ర యోగులు ధ్యానమగ్నులైనప్పటికిని, అంటే ఆ నామమాత్ర యోగులుగా చెప్పబడేటువంటి చలామణి అవుతూ ఉండేటువంటి ఆ దురాత్మలు ఎవరైతే ఉన్నారో వారు ధ్యానమగ్నులైనప్పటికిని ఆ చతుర్భుజ నారాయణుని రూపము, అంటే ఆ చతుర్భుజ నారాయణుడు ఎక్కడున్నాడు? వారి యొక్క హృదయమునందే విరజిల్లి ఉన్నప్పటికీ వారు దాన్ని కనుగొనలేరు అని చెప్తున్నారు. పరతత్వ తొలి అనుభూతి నిరాకార బ్రహ్మము అయినప్పటికిని ఆ నిరాకార తేజానుభవంతోనే ఎవరును సంతుష్టి చెందరాదు అని చెప్తారు. సో భగవంతుడు మనకి 3 విధాలుగా అనుభూతం పొందుతాము అని చెప్తూ ఉంటారు. ఒకటి నిరాకార బ్రహ్మము, 2 హృదయస్థ పరమాత్ముడు అంతర్యామి, 3 పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడిగా అనుభూతం పొందాడు. సో అయితే ఆ భక్తి తత్వంలోను ఆ పూర్ణ పురుషోత్తముని అనుభూతి చెందించుకోవడంలోని మొదటి విషయము ఇక్కడ ఆ ఇది తొలి అనుభూతి నిరాకార బ్రహ్మము అయినప్పటికీ కూడా అక్కడతోనే ఎవరు కూడా ఆగిపోకూడదు అని చెప్తారు. సో భగవద్గీతలో కూడా చెప్తూ ఉన్నటువంటి ఇవన్నీ కూడా భక్తి తత్వానికి మార్గదర్శకాలుగాని చెప్పబడినటువంటివి. సో కాబట్టి ఇక్కడ ఆ దురాత్మలు అక్కడతోనే ఆగిపోతారు, అక్కడతోనే తృప్తి పొందుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో అక్కడతోనే వాళ్ళు తృప్తి పడి ఆ నిరాకారంతోనూ శూన్యంతోనూ వారు ధ్యానం చేస్తూ వారి యొక్క హృదయాలలో ఉన్నటువంటి ఆ హృదయం నందే విరజిల్లుతూ ఉన్నటువంటి ఆ చతుర్భుజ నారాయణుని రూపాన్ని వారు తెలుసుకోలేకుండా ఉంటారు. అందుకే భగవద్గీతలో మనకు 9వ అధ్యాయంలో చాలా విపులంగా ఆయన మనకి చెప్పబడినటువంటి అంశం. ఇంకా చెప్తారాయన మోగాశ మోగ కర్మను అంటూ ఆ విధంగా మోహానికి లోనైనటువంటి వారు దానవ నాస్తిక భావాలకు ఆకర్షితులవుతారు అని చెప్తారు. అట్టి భ్రాంతి స్థితిలో వారి యొక్క మోక్ష వాంఛలు, కామ్యకర్మలు, జ్ఞాన సాధన అన్నీ వ్యర్థమవుతాయి. అంటే అక్కడితోనే ఆగిపోయేటువంటి వారు ఫర్దర్‌గా ఆ భగవంతుణ్ణి, ఆ హృదయస్థ పరమాత్ముని తెలుసుకోలేనటువంటి వారికి వారి యొక్క జ్ఞాన సాధన అన్నీ కూడా వ్యర్థమే అవుతుంది అనేటువంటిది ఇక్కడ చెప్తా. అంటే ఆ నిరాకార బ్రహ్మమే అయినప్పటికీ తొలి అనుభూతి అక్కడితోనే ఆగిపోకూడదు, అక్కడితోనే సంతృప్తి చెందరాదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అలాగే మరి దురాత్మలకు మహాత్ములకు మధ్య ఉండేటువంటి భేదాన్ని కూడా మనకి భగవద్గీతలో చెప్పబడి మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాశ్రితః భజంత నన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం అంటూ ఆ భగవంతుడు చెప్తాడు. అంటే మహాత్ముని మొదటి యొక్క చిహ్నం ఏమిటంటే అతడు అదివరకే దైవికి ప్రకృతిలో నెలకొని ఉంటాడు అని చెప్తాడు. మహాత్ములు అనేటువంటి వాళ్ళు అంతకుముందే ఆ భగవంతుణ్ణి ఆశ్రయం పొంది ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అతడు భౌతిక ప్రకృతిని యొక్క నియంత్రణలో ఉండడు, అంటే ఈ మాయా నియంత్రణలో ఉండడు. సో భగవంతుని యొక్క ఆంతరింగిక శక్తి, బాహ్య శక్తి అనేటువంటి 2 శక్తులలో ఈ జీవుడు అనేటువంటి వాడు తటస్థుడు. ఉంటేనేమో ఇటు బాహ్య శక్తి ఆధీనంలోనంటాడు, లేదా ఆంతరింగిక శక్తి. సో కాబట్టి ఎప్పుడైతే మాయాశక్తి ప్రభావం నుండి బయటపడతాడో దైవీ ప్రకృతి రక్షణలోకి వచ్చేస్తాడు. సో కాబట్టి భౌతిక ప్రకృతి యొక్క నియంత్రణలో ఉండడు మహాత్ములు అని చెప్తారు. అది ఎలా అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణునికి శరణుజొచ్చినప్పుడు మహాత్ములు ఏం చేస్తారు? ఆ భగవంతునికి శరణుజొచ్చి ఉంటారు. శరణుజొచ్చినప్పుడు శీఘ్రమే భౌతిక ప్రకృతి నియంత్రణ నుండి ముక్తుడవుతాడు అనేటువంటి అంశం మనకి భగవద్గీత 7వ అధ్యాయంలో చెప్పబడినటువంటి అంశం. సో మరి ఆ విధంగా ఈ భౌతిక ప్రకృతి నుండి బయటపడడమే ఆ భగవంతుని యొక్క దైవీ ప్రకృతి యొక్క ఆధీనంలో రావడానికి యోగ్యత అని చెప్తారు. మనిషి తన ఆత్మను భగవంతునికి సమర్పించగానే భౌతిక ప్రకృతి ఆధీనము నుండి ముక్తుడవుతాడు. సో ఈ వివిధ రకాలైనటువంటి యోగ పద్ధతులు నిన్న కూడా చెప్పినటువంటి శ్రీల ప్రభుపాదులు చెప్పారు మనకి. ఇవన్నీ కూడాను ఆ భగవంతుని యొక్క ఆధీనంలోనికి రావడానికి, ఆ భగవంతుని యొక్క దైవీ శక్తి రక్షణలోకి రావడానికి ఇవన్నీ కూడా. సో కాబట్టి ఈ మాయా ప్రభావం నుండి ఎప్పుడైతే బయటపడతామో అప్పుడు వెంటనే అతడు భగవంతుని యొక్క
తటస్థ శక్తి స్వరూపుడు కనుక వెంటనే అతడు ఆ భౌతిక ప్రకృతి ఆధీనం నుండి ముక్తుడు కాగానే ఆధ్యాత్మిక ప్రకృతి నిర్దేశంలోనికి వస్తారు. అంటే ఎప్పుడైతే ఈ మెటీరియల్ వరల్డ్ నుంచి మనం ఈ భౌతికమైనటువంటి ప్రకృతి నుంచి బయటికి వెళ్తాం, అంటే ముక్తి పొందుతున్నాము, అంటే అదే ఆధ్యాత్మిక లోకాలకు చేరుకోవడము, అదే శాశ్వతమైనటువంటి అంశంగా చెప్పబడుతుంది. సో మరి అటువంటి మహాత్ములు ఏం చేస్తారు? శ్రీకృష్ణుడే ఆది పురుషుడని, సర్వకారణ కారణుడని ఆ బ్రహ్మ చెప్పినట్లుగా చక్కగా ఎరిగి ఉంటారు అని చెప్తున్నారు. ఇక్కడ ఆ సనకాది మునులు కూడా అదే విషయాన్ని చెప్తూ ఉన్నారు. ఏమని చెప్పారు ఇక్కడ వాళ్ళు? మా తండ్రి అయినటువంటి బ్రహ్మదేవుని ద్వారా మేము ఏదైతే విన్నామో మీ గురించి, ఆ వినిన విషయాలన్నీ కూడా మీ యొక్క దర్శనం చేత వాస్తవం రూపాలైనవి, వాస్తవికమైనటువంటి అనుభూతిని మేము పొందినాము అని చెప్తూ ఉన్నారు వారు ఇక్కడ. సో కాబట్టి ఇంకా మనకి ఆయన శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, పరతత్వ తొలి అనుభూతి నిరాకార బ్రహ్మమే అయినప్పటికీ ఆ నిరాకార తేజానుభూతితోనే ఎవరునూ సంతుష్టి చెందరాదు అని చెప్తూ ఉన్నారు. కనుకనే దేదీప్యమానమగు బ్రహ్మ తేజమును కనుల ఎదుట నుండి తొలగింపుమనియు అంతటా నిజమగు స్వీయ రూపమును గాంచి తాను సంపూర్ణంగా తృప్తి చెందగలననియు భక్తుడు భగవానుని ప్రార్థించినట్లుగా ఈశోపనిషత్తునందు తెలుపబడింది అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే మొదటగా అనుభూతి పొందేటువంటి ఆ తేజోమయమైనటువంటి బ్రహ్మానుభూతిని పొందుతారు. సో అక్కడితో తృప్తి పొందవద్దు అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. సో అదే విషయాన్ని మరి ఎందుకు అనేటువంటి దానికి ఇక్కడ మనకి ఒక ప్రామాణికమైనటువంటి రిఫరెన్స్ ఇస్తూ ఉన్నారు. సో ఎందుకంటే ఆ దేదీప్యమానమైనటువంటి ఆ బ్రహ్మ తేజుని, ఆ భగవానుని యొక్క అనుభూతి, ఆ పరతత్వ అనుభూతిలో మొదటి అయినటువంటి బ్రహ్మ తేజమును కనుల ఎదుట నుండి తొలగించమని కోరుకోవాలి అని చెప్తున్నారు. అప్పుడు అది తొలగించుకున్నప్పుడే, ఆ నిరాకార విధానాన్ని, ఆ శూన్య విధానాన్ని తొలగించుకున్నప్పుడే నిజమైన స్వీయ రూపమును గాంచి తాను సంపూర్ణంగా తృప్తి చెందగలనని భక్తుడు భగవానుని ప్రార్థించినట్లు ఆ ఉపనిషత్తు అంటే ఈశోపనిషత్తు నందు తెలుపబడింది అంటూ మనకి ఇక్కడ చూస్తున్నా. అంటే భక్తుడు ఎప్పుడు కూడా నిరాకార తత్వంతోనే ఆగిపోకూడదు అని చెప్తున్నారు. సో నిరాకార అనుభూతిని ఎలాగైతే ఇప్పుడు సనకాది మునులు నిరాకారమును అనురక్తులై ఉన్నటువంటి వాళ్ళు ఇప్పటి వరకును కూడా ఎప్పుడైతే ఆ భగవంతుని యొక్క దర్శనమైందో ఆ నిరాకారం నుండి వారు సాకార రూపానికి మారినటువంటి విషయం, వారి యొక్క దేహము మనసులో కలిగినటువంటి మార్పులు. సో అదే అలాగే ప్రతి భక్తుడు కూడాను ఆ విధంగా ఆ భగవంతుణ్ణి దర్శించుకోవాలి. అందరి హృదయాలలో, వారి హృదయంలోనూ, అందరి సర్వజీవుల యొక్క హృదయాలలో ఉన్నటువంటి ఆ చతుర్భుజ నారాయణ్ని దర్శించుకోవాలి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. సో కాబట్టి భక్తుడు ఎప్పుడు కూడా తాను ఆ భగవంతుని యొక్క స్వీయ రూపం అంటే సాకార రూపంనే దర్శించుకోవాలనేటువంటి, అప్పుడు మాత్రమే అతడు తృప్తి పొందగలడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అదే విధంగా ఆదియందు భగవానుడు గోచరింపకున్నను, అంటే ఆ భగవంతుని యొక్క దేదీప్యమానమైనటువంటి శరీర తేజము కారణంగా, సో మనకి వాస్తవానికి భగవంతుడు మొదటగా సూర్యుడు ఉన్నాడు అనుకోండి, సూర్యుడు ఎలా మనకి ఆయన యొక్క తేజం కనిపిస్తూ ఉంటుంది మొదట. సో అలాగే భగవంతుడు కూడా అనుభూతి పొందేటప్పుడు ముందుగా మనకి అనుభూతమయ్యేటువంటిది ఆ దేదీప్యమైనటువంటి ఆ భగవంతుని యొక్క స్వయం ప్రకాశుడు. సో అక్కడ మనకి భగవద్గీత 11వ అధ్యాయంలో వర్ణన ఇచ్చినప్పుడు ఆ భగవంతుడు ఎంత దేదీప్యమానంగా వెలుగుతూ ఉన్నాడంటే, ఒకేసారి 100,000 సూర్యులు ఆకాశంలో ఉదయిస్తే ఎంతటి వెలుతురు వస్తుందో, ఒక సూర్యుడి వెలుతురుని మనం చూస్తూ ఉన్నాం. కానీ అక్కడ సంజీవుడు చెప్తాడు ధృతరాష్ట్రుడితో, అంటే అర్జునుడు అనుభూతి పొందుతూ ఉన్నటువంటి ఆ విశ్వరూప దర్శనం తేజస్సును చెప్తూ ఉంటుంటాడు. ఒకేసారి 100,000 సూర్యులు ఆకాశంలో ఉదయిస్తే ఆ తేజస్సు ఆ విశ్వరూపుడు తేజస్సుకు సమానం కావచ్చు అని పోలుస్తాడు, అంతేకాని సమానమైందయ్యా అని చెప్పలా. సో అటువంటి ఆ దేదీప్యమానమైనటువంటి భగవంతుని దర్శనం చేసుకునేటప్పుడు ముందు మనకి ఏం జరుగుతుంది అంటే ఆ భగవంతుని యొక్క తేజస్సు మనకి వస్తుంది. సో ఈ విషయాన్ని మనము ఈ పురుషోత్తమ మాసము యొక్క దాంట్లో అధిక మాసము బాధపడుతూ ఆ
విష్ణువు దగ్గరికి వెళ్తుంది ముందు. ఆ విష్ణువు మళ్ళీ ఆయన కృష్ణుడి దగ్గరికి తీసుకువెళ్తాడు. ఆ గోలోకానికి వెళ్ళేటప్పుడు ఆ అధిక మాసము ఎవరైతే ఉన్నారో ఆమె ఆ వెలుతురుని చూడలేక విష్ణువు వెనకకు పోతుంది అని చెప్తారు. సో అది ఆ తేజస్సు. సో ఆ బ్రహ్మ తేజం ఏదైతే ఉందో ఆ దేదీప్యమానమైనటువంటి ఆ శరీరం యొక్క తేజస్సును మనము ఇక్కడ అంటే భగవానుడు గోచరించడు. ఎందుకంటే వెలుతురు కనిపిస్తూ ఉంటుంది. బాగా వెలుతురుతో అంటే బాగా మిడి మధ్యాహ్నం ఉందనుకోండి, సూర్యుడిని మనం చూడలేము. సో అలాగే ఇక్కడ భగవానుడు కూడా ఎట్లా అంటే ఆ భగవానుడు మనకి గోచరించలేడు అని చెప్తున్నారు. ఎందుకంటే ఆయన దేదీప్యమానంగా అయినటువంటి కారణంగా ఆయన గోచరించడు. కానీ భక్తుడు అతన్ని చూడాలి అనేటువంటి శ్రద్ధతో కోరినట్లయితే ఆ దేవదేవుడు తనను తాను వెల్లడి కావించుకుంటాడు. అంటే ఇక్కడ మళ్ళీ అర్థం చేసుకోవాల్సింది, భక్తుడు మనం అనుకుంటే మనం కోరుకోవాలి, బలమైనటువంటి కోరిక ఉండాలి. అప్పుడు ఆ భగవంతుడు అనుగ్రహం ఉంటే మనకి కలుగుతుంది అని చెప్తున్నారు. సో ఇంకా ఇక్కడ చెప్తున్నాడు, శ్రీకృష్ణ భగవానుడు మన అసంపూర్ణ నయనములకు కనబడని, మన అసంపూర్ణ కర్ణములకు వినబడని, మన అసంపూర్ణ ఇంద్రియముల చేత అనుభూతుడు కాడని భగవద్గీత యందు తెలుపబడినది. సో ఎందుకంటే ఈ భౌతికమైనటువంటి ఇంద్రియాలకు అనుభూతి కానటువంటి వాడు అవ్యక్తుడు అనేటువంటి విషయం. సో ఎందుకంటే ఈ భౌతికమైనటువంటి ఇంద్రియాలకు అవ్యక్తుడుగా ఉండేటువంటి అనుభూతం ఉందన్నటువంటి వాడు. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు, శ్రీకృష్ణ భగవానుడు మన అసంపూర్ణమైనటువంటి నయనాలకు, ఎందుకంటే మన ఇవి ఏవి కూడా ఇక్కడ ఉన్నటువంటి ఇంద్రియాలు ఏది కూడా వాటి ద్వారా మనము అనుభూతం పొందలేము. సంపూర్ణం అంటే ఈ అసంపూర్ణమైనటువంటి మన నయనాలకు, అసంపూర్ణమైనటువంటి మన చెవులకు, అసంపూర్ణమైనటువంటి మన ఇంద్రియాలకు ఆ భగవంతుడు అనుభూతుడు కాడు అనేటువంటి విషయాన్ని భగవద్గీత యందు తెలుపబడినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. అదే సమయంలో భగవద్గీతలోనే మళ్ళీ చెప్పబడినటువంటి మరొక అంశం ఏంటంటే, కానీ ఎవరేని భక్తి శ్రద్ధలతో భక్తి యోగమునందు నియుక్తులైనచో అతడు తనను తాను వెల్లడి చేసుకుంటాడు. సో ఆయన అది మనకి చెప్తాడు, ఓ అర్జున, ఈ నా దైవీ మాయను దాటడము చాలా కష్టము. కానీ ఎవరైతే నాకు శరణుజొచ్చి ఈ భక్తి అనేటువంటి స్థిరమైనటువంటి పడవలో ఉంటారో వారు ఈ భవసాగరాన్ని సులువుగానే దాటిపోతారు అనేటువంటి ఆయన చెప్తారు. సో కాబట్టి ఆ భగవంతుడి యొక్క అనుగ్రహము ద్వారా మాత్రమే, మరి ఆ భగవంతుడి అనుగ్రహం ఎప్పుడు కలుగుతుందంటే మనలో బలమైనటువంటి డిజైర్ ఉన్నప్పుడు, మనం భగవంతుని దర్శించుకోవాలి, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఆ భగవంతునికి సేవ చేస్తూ ఉన్నప్పుడు ఆ భగవంతుని యొక్క కరుణ ద్వారా, సో భక్తి శ్రద్ధలతో భక్తి యోగమునందు నియుక్తులై ఉన్నప్పుడు తనను తాను వెల్లడి కావించుకుంటాను అనేటువంటి విషయాన్ని చెప్తారు. అందుకనే ఆ మహాత్ములు ఇంకా చెప్తారు 14 అంటే 9వ అధ్యాయంలో, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతా అంటూ ఈ మహాత్ములు నిరంతరము నా మహిమలను కీర్తిస్తూ దృఢ నిశ్చయంతో ప్రయత్నిస్తూ నా ఎదుట నమస్కరిస్తూ భక్తితో నిరంతరము నన్ను అర్చిస్తూ ఉంటారు. సో అందుకే అటువంటి మహాత్ములకు ఆ భగవంతుని యొక్క దర్శనం జరుగుతుంది అనేటువంటి విషయం తెలుసుకోవాల్సినటువంటిది. సో అలాగే ఇంకా చెప్తున్నారు, సనక సనందన సనాతన సనత్ కుమారులు ఇచ్చట శ్రద్ధావంతులకు భక్తులుగా వర్ణింపబడిరి. సో వారు అంటే అంతకుముందు నిరాకారత్వంలో ఉన్నప్పటికీ కూడా ఆ భగవంతుని యొక్క దర్శనం కలగగానే, ఆ ముఖార విందనాన్ని దర్శించుకోగానే ఆయన యొక్క చూపుల యొక్క స్పర్శ వారికి చోకగానే అది వారి హృదయాన్ని తాకింది. సో తద్వారా వారు ఆ నిరాకార తత్వమును వదిలివేసి త్యజించి ఆ సాకారమైనటువంటి భగవంతుణ్ణి దర్శించుకోవాలనేటువంటి కోరిక వారిలో కలిగింది, శ్రద్ధ వారిలో కలిగింది. సో కాబట్టి ఇక్కడ అటువంటి శ్రద్ధావంతులైనటువంటి భక్తులుగా ఈ సనకుడు, సనాతనుడు, సనందనుడు, సనత్ కుమారులు వర్ణించబడ్డారు అనేటువంటి చెప్తూ ఉన్నారు. సో కాబట్టి తమ తండ్రి అయినటువంటి ఎవరు మరి ఆ సనక సనందనాదుల యొక్క తండ్రి ఎవరు? ఆ బ్రహ్మదేవుడు. ఎందుకంటే బ్రహ్మదేవుడు ద్వారానే సృష్టించబడిన వారి యొక్క ఆయన యొక్క మానసపుత్రులుగా ఉన్నటువంటి
బ్రహ్మదేవుడు ద్వారా భగవానుని స్వీయ రూపమును గురించి శ్రవణం చేసినప్పటికీ అంతవరకు వారికి కేవలము నిరాకార లక్షణమే, అంటే ఆ నిరాకార బ్రహ్మమే వెల్లడైంది. అంటే ఆ భగవంతుని యొక్క ఆ తేజస్సు యొక్క వెలుతురు మాత్రమే వాళ్ళు చూడగలిగారు. అది వెల్లడైంది అని చెప్తున్నారు. కానీ ఎప్పుడైతే వారు శ్రద్ధతో భగవానుని అన్వేషించుచుండిరి, సో వారు ఆ నిరాకార లక్షణాలే వారికి అనుభూతమైనప్పటికీ కూడాను వారు ఇంకా భగవంతుని దర్శనార్థమైనటువంటి శ్రద్ధతో ఉన్నారు వాళ్ళు. సో అందుకే ఆ భగవంతుని దర్శించుకోవాలనేటువంటి ఉద్దేశంతోనే ఆ భగవద్ధామాన్ని చేరుకున్నారు వారు. సో ఆ విధంగా శ్రద్ధతో భగవాన్ని అన్వేషించుచున్నారు కనుక అంత్యమున ఆ భగవంతుడి యొక్క స్వీయ రూపము ప్రత్యక్షమునుగా గాంచగలిగారు అనేటువంటి విషయాన్ని, అంటే ఎవరైతే వాళ్ళ తండ్రి వాళ్ళకి ఏదైతే వివరించాడో ఆ వర్ణనే ఎగ్జాక్ట్‌గా ఏదైతే బ్రహ్మ వర్ణించాడో ఆ వర్ణించినటువంటి విధానంనే వారు దర్శించుకోగలిగారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఆ విధంగా వారు పూర్ణంగా సంతుష్టులైరి. సో ఆ నిరాకారంతో వాళ్ళు ఎప్పుడు సంతృష్టులు కాలేదు. ఎప్పుడు సంతృష్టులయ్యారు? వారి యొక్క ఆ భగవంతుని దర్శనమైన తర్వాత ఆ దర్శనం ఫలితంగా ఆ భగవంతుని యొక్క ఆ ఆ చూపుల స్పర్శ, ఆయన మోం వల్ల కలిగినటువంటి ఆ అనుభూతి వల్ల, ఇచ్చ వారిలో కలిగినటువంటి కోరిక వల్ల, ఆ భగవంతుని సాకార రూపాన్ని దర్శించుకోవాలని వారిలో కలిగిన కోరిక వల్ల, అప్పుడు ఎప్పుడైతే సాకార రూపాన్ని వారు దర్శించుకోగలిగారో, వారి యొక్క బ్రహ్మ వర్ణించినటువంటి రూపాన్ని దర్శించుకోగలిగారో, అప్పుడు మాత్రమే వారు సంతుష్టులయ్యారు అని చెప్తున్నారు. ఆదియందు తాము నిరాకార వాదులు అయినప్పటికీ భగవంతుని యొక్క కరుణ చేత ఆ దేవదేవుని స్వీయ రూపమును గాంచగలిగిన భాగ్యమును పొందినందుకు ఇచ్చట వారు కృతజ్ఞతను వెల్లడించిరి. సో వారు చెప్పినటువంటి అంశం అదే ఇక్కడ. మా తండ్రి అయినటువంటి బ్రహ్మదేవుడు ద్వారా నిన్ను గూర్చిన వినిన విషయాలను మేము దర్శించుకోగలిగితిమి, ముఖాముఖి మిమ్మల్ని చూడగలిగితిమి. సో మీరు మీ హృదయంలో ఉన్నటువంటి వారికి ఆ దురాత్మలకు దర్శనమివ్వరు, కానీ మాకు దర్శనమిచ్చారు, అందుకు మీకు మేము కృతజ్ఞతులము అంటూ వాళ్ళు చెప్పుకున్నటువంటి అంశం ఇక్కడ చెప్తూ ఉన్నారు. సో కాబట్టి వారు ఆ విధంగా భగవంతుని యొక్క కరుణ ద్వారా ఆ భగవంతుడు స్వీయ రూప దర్శనము వారికి ఇచ్చినందుకు, ఆ భాగ్యాన్ని కలగజేసినందుకు వారు ఇక్కడ కృతజ్ఞతలు తెలియచేసుకుంటూ ఉన్నారు. సో ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకంలో మరొక ముఖ్య విషయము, తమ తండ్రియగు బ్రహ్మదేవుని ద్వారా కలిగిన తమ శ్రవణానుభవమును మునులు వర్ణించుతున్నారు. అంటే భక్తి విధానంలో కీర్తన శ్రవణాదులు, ఇక్కడ స్మరణ, కీర్తనం, సో అటువంటి ఇవి భక్తి. ఏదైతే వారు వారి యొక్క తండ్రి ద్వారా శ్రవణం చేశారో ఆ శ్రవణ అనుభవాలను ఇక్కడ వాళ్ళు మళ్ళీ తెలియచేస్తూ ఉన్నారు. అంటే వాళ్ళు శ్రవణం ద్వారా ఏదైతే అనుభూతి పొందారో ఆ అంశాన్ని ఇక్కడ వాళ్ళు యథార్థంగా వాళ్ళు విన్నటువంటిది, సో దాన్ని ఇక్కడ యథార్థంగా అనుభూతి పొందారు అని చెప్తున్నారు. అనగా శ్రీకృష్ణుడి నుండి, అంటే దీని యొక్క అంశాన్ని ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు చక్కగా కనెక్టివిటీ చూపెడుతున్నారు. అంటే బ్రహ్మ ద్వారా మేము విన్నామయ్యా అనేటువంటి విషయాన్ని ఆ సనకాది మునులు, ఎందుకంటే మనకి సాంప్రదాయాలలో బ్రహ్మ సాంప్రదాయము అని, తర్వాత లక్ష్మీ సాంప్రదాయము, రుద్ర సాంప్రదాయము, కుమార సాంప్రదాయం అని కూడా చెప్తాం. అంటే కుమార సాంప్రదాయం కూడా పరంపరలో ఉన్నటువంటిది. ఎందుకు? వీరు కూడా బ్రహ్మ నుండి విన్నటువంటి వారు. ఆ విషయాన్ని కూడా ఇక్కడ మనం తెలుసుకోవాల్సినటువంటిది. సో అనగా శ్రీకృష్ణుడి నుండి బ్రహ్మ, బ్రహ్మ నుండి నారదుడు, నారదుడి నుండి వ్యాసుడు మొదలగు గాగల గురు పరంపర ఇచ్చట ఆమోదించబడినది. ఎందుకంటే మనకు ఈ బ్రహ్మ గౌడియ మధ్వ ఇది విధానం ఉందో దాంట్లో మనకి వచ్చేటువంటి పరంపరలో శ్రీకృష్ణుడి నుండి బ్రహ్మ, బ్రహ్మ నుండి నారదుడు, నారదుడి నుండి వ్యాసుడు. సో కాబట్టి మొదలగు ఈ గురు పరంపర ఇచ్చట ఆమోదించబడినది అని చెప్తున్నారు. సనకాదులు బ్రహ్మదేవుని తనయులైనందున అతని పరంపరలోనే వేద జ్ఞానమును నేర్చుటకు అవకాశమును పొందిరి. సో అందుకే అదొక సాంప్రదాయం కూడా మనకి ఉన్నది అంటే ఆ భగవంతుని గురించి తెలుసుకోవడానికి. కనుకనే నిరాకార వాదంతో ఆరంభించినప్పటికీ అంత్యమున వారు నారాయణుడి యొక్క
స్వీయ రూపమును ప్రత్యక్షంగా గాంచగలిగిరి అని చెప్తున్నారు. అంటే వారు కూడా ఆ పరంపరలోనే ఉన్నటువంటి వారు. సో ఆ విధంగా మొదట్లో నిరాకారత్వాన్ని అనుభూతి పొందినప్పటికీ కూడా వారు చివరికి ఆ భగవంతుని, ఆ నారాయణుని యొక్క స్వీయ రూపమును ప్రత్యక్షంగా గాంచగలిగారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. శ్రీల ప్రభుపాద్ కి జై. హరే కృష్ణ అందరికీ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు.